폐 엑스레이 정상인데 기침이 계속되는 이유. 구독과 좋아요로 혼자 하지 말고 같이 관리해요. 당뇨와 투석 중인데 기침이 한 달 넘게 계속된다면 단순 감기 아닐 수 있습니다. 첫 번째는 콧물이 목 뒤로 넘어가는 후비로. 목이 간질거리며 마른 기침이 오래 갈 수 있습니다. 두 번째는 역류성 식도염. 누우면 더 심해진다면 역류성 식도염 때문일 수도 있습니다. 세 번째는 혈압약 부작용. 혈압약 때문에 마른 기침이 생기는 경우도 있습니다. 특히 일부 프릴 계열 약 주의하세요. 네 번째는 체액 문제. 투석 환자는 몸에 수분이 차면 기침과 숨참이 생길 수 있습니다. 다섯 번째는 꼭 병원 가야 하는 증상은 피 섞인 가래, 숨참, 열, 체중 감소 이런 증상은 꼭 진료 받으시기 바랍니다. 폐 엑스레이 정상이어도 몸은 계속 신호를 보내고 있을 수 있습니다. 오래가는 기침, 꼭 원인을 확인하세요.